메마른 날씨 속 각종 화재 사고가 잇따르고 있습니다. 어제 또 한 차례 건조특보가 확대돼 현재 전국 많은 지역에는 건조주의보가, 동쪽 지역을 중심으로 건조경보가 발령 중입니다. 시료 습도가 크게 떨어져 불이 나기 쉬운 환경인데요. 작은 불씨도 꼼꼼하게 살펴주셔야겠고요. 화기 사용에 각별한 주의가 필요하겠습니다. 오후부터는 서해안과 강원 산지를 중심으로 강풍이 몰아치겠습니다. 순간적으로 시속 35에서 최대 70km의 강한 바람이 예상됩니다. 주변 점검 잘 해주셔야겠습니다. 오늘 전국 대체로 맑겠습니다. 공기질은 좋음에서 보통 단계로 청정하겠지만 인천은 오전 한때 초미세먼지 수치가 높겠습니다. 내륙 지역은 일교차가 15도에서 20도 안팎 매우 크게 벌어지겠습니다. 감기 걸리지 않도록 옷차림에 유의하셔야겠습니다. 현재 서울의 기온은 8.8도, 대전 6.6도, 울산 7.7도로 출발하고 있습니다. 오늘 낮 기온 서울과 강릉은 20도, 대전과 전주 22도, 대구는 24도로 오르겠습니다. 바다의 물결은 동해상에서 최고 3m로 높게 일겠습니다. 해수면 높이가 높아 밀물 시 침수 피해 가능성이 있습니다. 안전사고에 유의하시기 바랍니다. 모레 대기의 건조함을 달래줄 비 소식이 전국에 나와 있습니다. 날씨 전해드렸습니다.